오늘의 말씀은 히브리서 5장 12절에서 14절까지의 말씀이 今 되겠습니다. 晩の御言葉はヘブルの5章の12節から14節です。 제가 먼저 읽겠습니다. 때가 오래므로 너희가 마땅히 선생이 될 터인데 너희가 다시 하나님의 말씀의 초보가 무엇인지 누구에게 가르침을 받아야 할 것이니 젖이나 먹고 단단한 식물을 못 먹을 자가 되었도다. あなた方は年数からすれば教師になっていなければならないにもかかわらず、神の言葉の処方をもう一度誰かに教えてもらう必要があるのです。あなた方は硬い食物ではなく乳を必要とするようになっています。 대저 젖을 먹는 자마다 어린아이니 의의 말씀을 경험하지 못한 자요. まだ乳ばかり飲んでいるようなものは皆義の教えに通じてはいません。幼子なのです。 단단한 식물은 장성한 자의 것이니 저희는 지각을 사용함으로 연단을 받아 선악을 분별하는 자들이니라. しかし硬い食物は大人のものであって経験によって良いものと悪いものと見分ける感覚を訓練された人たちのものです。 아멘. アメン。 오늘은 성장에 대해서 조금 얘기를 나눌까 합니다. 今晩は成長について恵みを分かち合いたいと思います。 그래서 오늘 말씀 타이틀이 성장만이 살 길이다라는 토픽이 됐어요. だから今日の御言葉のタイトルは成長こそが生きる道であるというものになりました。 어제 우리 와이프랑 어떤 그 포르샤 목사님의 설교 타이틀을 봤는데 너무 충격적인 거예요. 昨日妻とですねポール・ウォッシャー先生のメッセージのタイトルを見て本当に衝撃を受けて笑ったんです。 성경을 배워라 아니면 죽어라. 聖書を読むかじゃなかったら死ねと書いてあったんですね。 정말 파워풀한 메시지였습니다. 토픽이었습니다. 本当にトピックだけ見ても素晴らしいなと思いました。 제가 그 정도의 지경에 있었더라면 그런 토픽을 하겠지만 저는 아닌 것 같아요. 今日もちょっと真似してやってみようかなと思ったけどそのレベルに達してないのでやめておきます。 다들 시험 들 것 같아서. 네. 皆さんつまずくと思うのでやめました。 성장만이 살 길이다. だから成長だけが生きる道である。 아멘. 아멘. 저는 어렸을 때 미국에서 저희 어렸을 때죠. 부모님이랑 일 끝나고 와서 즐겨 보던 프로그램이 하나 있어요. 私が学生時代だったんですけどもアメリカにいた時に仕事を終えて帰ってきて両親と一緒に楽しく見ていた番組がありました。 여러분도 아시는 프로그램일 수도 있어요. 皆さんもご存知の方もいるかもしれません。 생활의 달인이라는 프로그램이 있었어요. それは生活の達人という番組だったんですね。 아주 일반적인 아무도 모르는 평범한 사람들인데 本当に一般人で誰も知らないようなそういう平凡な人たちの 그래서 話です。 카메라에서 딱 잡히는 그 얼굴을 보면 그냥 길가에서 지나가는 그런 분들 같아요. ですからカメラに最初に映る姿を見るとただ通りすがりの人のように見えます。 그런데 오랜 시간을 통해서 본인이 습득한 달인이 된 그 요소에 대해서 그 분야에 대해서는 정말 초인적인 능력을 발휘할 수 있는 그런 모습을 볼 수가 있어요. 長い年月を経てその一つの分野においてですね、達人になっていくそれを見ると本当に超人的なすごい人たちだなというそういう番組なんです。 처음에 봤을 때는 그런 큰 임팩트가 없는데 だから最初パッと見た時にはそこまですごい人に見えません。 그분들이 하는 것들을 보면 대단하다, 놀랍다라는 생각이 저절로 들어요. でもその人たちが卓越したその分野を見てると本当にすごいなと思うんです。 한 번은 제가 실수를 했는데 で1回は私が失敗したことがあったんですね。 제가 그래도 또 스시를 했기 때문에 좀 칼잡이 아니겠습니까? 寿司の仕事をしていたことがあったので少しうまくできるかなって思って 근데 이 달인이 한 분이 나왔는데 である日その達人が出てきました。 칼을 사용해서 그 과일을 막 잘라요. でその包丁を使って果物を切ったんです。 근데 과일의 형상에는 정말 놀라운 그런 동물들 아니면 어떤 형상 이런 것들을 막 만드는 거예요. 막 자르면서. 果物を彫刻のように作って動物の形とかこういうふうにいろんなものを作っていきました。 그래서 저도 바보같이 이걸 한번 따라 해본다고 ちょっとバカみたいにこれをやってみようと思ったんです、ね。 나도 할 수 있을 것 같아 해가지고 한번 なんかで 해봤어요. きそうだなと思ってやってみまし 아 た。 바로 손을 베게 もう 되었습니다. すぐに手を切ってしまったんです。 근데 제가 왜 실수를 했냐면 그 프로그램이 나올 때 절대로 따라하지 마세요라는 글이 있어요. なぜ私が失敗したかというとそのプログラム番組の一番冒頭部分に絶対に真似しないでくださいって書いてあるんです、ね。 전문가들만 할 수 있다라는 だから 거예요. 専門家だけができる技だということです。 그리고 프로그램을 보면서 재미있는 부분이 뭐냐면 이 달인이 하는 것들을 이렇게 보여줘요. 다른 일반 사람들한테. その番組の中での面白いところというのは達人がやってるのをですね一般の人たちが見るというのがあります。 그럼 거기서도 늘 두 부류의 사람들이 そ 나눠져요. したらそこでもいつも2つの種類の人に分かれます。 정말 대단하신 것 같아요라고 하는 분들이 있고 うわ本当に
に素晴らしいですねっていう人もいれば 나도 좀 할 수 있을 것 같은데 라는 저 같은 사람들도 있어요. なんか私もできそうだなと思う私のような人もいるんですね 그래서 한번 하게 냅둬요. 시범으로 한번 해보도록. そしたらその番組ではそのままできそうだなという人をやらせます 그 프로그램을 오랫동안 봤는데 한 분도 그것을 할 수 있던 사람이 없었어요. でもその番組を長年見てたんですけども一度もできそうだなと言って実際できた人がいなかったんです 정말 ね 존경합니다. 대단하십니다라고 인정을 하게 돼요. それで結局はやった後にいややってみたら難しいな本当にあなたは素晴らしいです尊敬しますというふうに認めざるを得なくなっていきます 그러니까 우리가 멀리서 봤을 때는 보기 쉬워 보이는 일들이 だから私たちが遠くから見るときには簡単そうだなと思えることも 자신이 해보면 얼마나 힘든지 알게 되는 것입니다. 自分がやってみるとこれがどれほど難しいかというのが分かってくるんです 그리고 그 달인이 얼마나 많은 시간과 많은 노력을 투자해서 그 달인이 되었을까, 전문가가 되었을까라는 걸 봤을 때 존경심이 생기게 되어 있어요. そしてその達人がどれくらいの時間を使ってそして努力をしてここまで達人になったのかということを見ると本当に尊敬というのが生まれるんですね 이 전문가들과 이런 달인들만을 연구해가지고 공부를 한 분이 있어요. 専門家とかこういう達人をですね研究して勉強した方がいました 앤더슨 에릭슨이라는 저자가 있는데요. でそういう方がいるんですけども 네, 앤더슨 에릭슨. こういう方がいます 네, 근데 1만 시간의 법칙이라는 책을 썼어요. でその方は1万時間の法則という本を書きました 그게 뭐냐면 달인이 되기까지는 사람이 1만 시간의 시간이 필요하다라는 것이에요. それは達人になるためには人は1万時間という時間が必要だということだったんです 그러니까 1만 시간이 되기 위해서는 1시간에 3시간씩 하더라도 10년이 거의 되는 거예요. 대략 10년. 좀 넘는 거예요. だからこの1万時間というのは1日に3時間使ったとしても10年は超えていくそういう時間なんです 뭔가의 달인이 되기 위해서는 그렇게 많은 시간이 필요로 한다라는 것이죠. だから何かで卓越する達人になるというのはそのくらいも時間が要するんですね 근데 더 충격적인 요소는 무엇이냐면 책 뒤에 나오는데 でもその本を読んでいくと衝撃的なことは何かというと 1만 시간이라는 양적인 시간을 채운다고 달인이 되는 것은 아니다라고 또 기록하고 있어요. 1万時間というこの量をですね量の時間を埋めたからといって誰もが達人になれるわけではないと書いてあったんです 중요한 것은 1만 시간이라는 반복되는 훈련 속에서 내 정신과 내 생각과 내 마음이 초집중되었을 때에 1만 시간을 통하여서 달인이 된다. 전문가가 된다. 重要なことは1万時間というこの時間の中で自分の本当に神経を集中させて自分の精神も心も思いもそこにぶつけた時にこの1万時間を使った後達人になることができると言ったんですね。 아멘. アメン。 그러니까 시간만 채운다고 달인이 되는 게 아니다라는 것입니다. 중요한 부분은 重要な部分はただ単に時間を埋めるだけで達人になれるというわけではないということだったんです。 우리도 사실은 똑같은 질문을 그리스도인으로서 한번 해봐야 돼요. 私たちも実際同じ質問をクリスチャンとしてやってみなきゃいけません。 오늘 사도 바울이 하는 경고가 그거예요. 今日この使徒パウロが言っているメッセージというのがそれなんですね。 당신은 5년, 10년, 20년, 30년이 지났는데 왜 달인이 되지 못해 있습니까? 라는 질문이 되는 今 것입니다. 日のこの質問はあなたは5年、10年、20年、30年とクリスチャンこの歴がなっているのになぜ達人になっていないんですか。 그리고 강력하게 경고하는 것은 성장해라예요. だからこれをまとめると成長しなさいということなんです。 아멘. アメン。 이 지구에는요 3분의 1이 크리스찬이라고 해요. 엄청난 숫자죠. この地球上では3分の1がクリスチャンだと言われています。 그들은 すごい数ですね。 다 크리스찬들이 똑같다라고는 얘기할 수 없어요. 그죠? 문화도 다르고 환경도 다르고 다 다르기 때문에. だから国によって文化も違うし環境も違うしその3分の1がみんな同じクリスチャンだとは言えません。 그런데 그 중에 대부분은 어린아이였을 때나 어른이 되었을 때 세례도 받았을 거고요. でもその3分の1のほとんどの人は幼い時であっても大人になった時であってもきっと洗礼を受けた人だと思うんですね。 그리고 예배에 참여하겠고요. また礼拝にも参加していると思います。 조금씩이라도 말씀을 볼 수 있겠고요. また少しずつでも聖書を読んでいると思います。 조금이라도 기도의 시간을 갖게 될 ま 것입니다. たちょっとでも祈っていると思います。 그리고 그렇게 10년, 20년, 30년 시간을 채워갈 거예요. でそのようにして10年、20年、30年と時間を埋めていくんですね。 근데 정말 안타까운 것은 무엇이냐면 많은 크리스찬들이 있지만 でも悲しいことは何かというとそのように多くのクリスチャンがいるけれども 성경에서 나오는 the Christian들은 聖書で出てくるクリスチャンというのは 왜 이 세상에 많지 않은가? なぜこ 질문해 の世 봐야겠죠. に
って多くないのかという質問になります。 왜 거듭난 사람처럼 살지 못하는가? なぜ生まれ変わったクリスチャンのように生きていないのか。 왜 성경을 읽으면서 성경적대로 살지 못하는가? なぜ聖書を読みながらも聖書的に生きていけないのか。 여러분 왜일 것 같습니까, 皆 여러분? さんは何でだと思いますか？ 저는 그 가장 중심에 그리스도인이면서 성장하지 않아서 그렇다고 저는 생각합니다. 私はその一番中心の問題としてクリスチャンなのに成長していないからだと思っています。 그렇기 때문에 정말 the Christian, 달인이 된 크리스찬들이 없다라는 것이에요. だから聖書で言っている本物のクリスチャン、達人のクリスチャンはいないんです。 1만 시간은 이란 시간이 필요하고 1万時間という時間も必要だし、 그리고 전 집중을 해가지고 신앙생활에 어떻게든 승리해 보려고 성장해 보려고 하는 사람들. そして全集中してどうにかして信仰生活で勝利してみようという人たち。 물론 많은 실패들이 있겠지만 もちろんそこには多くの失敗も伴 또 いま 많은 すけれども、 실수들도 있겠지만 失敗もしていきます。 포기하지 않고 끝까지 달성하고자 하는 그 레벨까지 가고자 하는 자들이 적다라는 거예요. でも諦めないで最後までこれを必ず成し遂げようというそういうレベルまで行こうとする人は少ないんです。 저는 3분의 1이라는 크리스찬들이 다 성장하려고 애를 썼었다라면 私はこの地球上の3分の1というクリスチャンが皆成長しようというふうにみんなやっていくならば、 그래서 성경에 나오는 the 크리스찬처럼 살려고 애를 썼다라면 이 땅은 바로 천국이 되었을 것입니다. そして聖書で出てくるこのクリスチャンのようにみんな生きているならば、この地上はもう天国になったと思います。 아멘. アメン。 이것은 우리가 부인할 수 없어. 어떻게 보면 부끄러운 일인 거죠. これは私たちが否定できない、ある意味では恥ずかしいことだとも言えます。 여러분, 우리는 가야 할 길이 있다라는 것을 기억하시길 바랍니다. 皆さん、私たちは行くべき道があるということを覚えてください。 그리스도의 장성한 분량에 이른 자까지 가야 되는 것이 우리의 삶의 목적이에요. キリストの満ち満ちた御岳にまで達する、そこまで行くのが私たちの生きる目的なんです。 아멘. アメン。 많은 사람들이 구원을 받았다. 구원을 받고 거기서 끝난 것으로 보통 많이 생각을 해요. ほとんどのクリスチャンというのは救いを受けた、受け入れたって言ったらそこで終わりなんです。 그리고 거기서 교회 생활하면 모든 것이 다 된 줄 알아요. そこでしかもその後教会生活すると全部がうまくいくと思っています。 근데 여러분도 아시는 것처럼 그것은 시작에 불과합니다. でも皆さんも知っているように受け入れたところからはこれは始まりなんですね。 아멘. アメン。 많은 사람들이 십자가 앞에서 은혜를 받고 거기서 머물러 있으려고 해요. 多くの人は十字架の愛でその前で恵みを受けてそこだけでとどまろうとします。 편하니까 거기가. そこが楽だから。 항상 은혜 받고 항상 사랑 받고 위로 받고 내 대신 죽어주신 예수님 그렇게만 있으려고 해요. いつも愛を受けていつも慰められていつも恵みを受ける私のために死んでくださったイエス様の愛、そこでとどまろうとします。 근데 우리 부르심이 뭡니까? でも私たちの飯は何でしょうか？ 그리스도의 장성한 분량이 돼서 제자가 되어서 キリストの満ち満ちた御岳にまでなって弟子となって 빛과 소금의 삶을 살고 光と塩の役割をしながら 제자들을 또 세워 나아가는 そして弟子をまた立て上げていく 그런 우리의 목적지가 있지는 않습니까? そのような私たちは目的地を持っているんです。 아멘. アメン。 우리는 그 목적지를 항상 머리에 기억해 두는 게 정말 중요한 것 같아요. だから私たちは生きながらもこの目的地というのをいつも頭に置いておくっていうのはすごく重要なんですね。 그래서 히브리서 저자나 에베소서 4장의 사도 바울은 우리에게 지속적으로 성장에 대해서 경고하고 있어요. ですからこの、エペソンにも書いてあるように使徒パウロはですね、私たちに継続して成長しなさい、成長しなさいということを強調しています。 아멘. 우리 크리스천들은 사실 나이나 성별은 그렇게 중요하지 않아요. 私たちクリスチ 영적으로 ャン 봤을 때 はこの霊的に見たときに性別、そして年齢というのはそれほど重要ではありません。 그래서 다 그러니까 형제 자매라고 불리는 것이죠. 다 그리스도 안에. だからキリストの中ではみんな兄弟姉妹というふうに言うことができます。 그리고 잘 생각해 보면 교회에 몇 년 동안 신앙생활을 했는가도 사실 중요하지 않아요. そしてよく考えてみると教会で何年信仰生活をしてきたかというのもそれほど重要ではありません。 그리고 교회에 하나님께서 세우신 리더 외에 평신도 중에서는 어떤 직책을 맡고 있는가도 그렇게 크게 중요하진 않아요. そして教会で神様が立たせたリーダーたち以外は教会でどういうミニストリーに携わっているか、これもそれほど重要ではありません。 유튜브에서 많은 분들이 보고 교회에서 오시는 분들이 한 번씩 계세요. YouTube でこの教会のメッセージを聞いて、そして連絡をくれたり、そして実際に足を運んでくださる方も結構いらっしゃい 그리고 ます。 보통 자기를 어필할 때 이렇게 말을 해요. そしてその中では自分をアピールするときにこういう話をする人がい 어느 ます。 교회에서 몇 년을 신앙생활했고요. 어떤 직책이 있었습니다.
私は〇〇教会で何年信仰生活をしていて、そこではこういうミニストリーをやっていました。 이런 봉사도 열심히 했습니다. そしてこういう奉仕をやらせていただきました。一生懸命やってまし 그리고 た。 마치 우리가 교회에서 바로 어떤 일을 줄 것처럼 생각하시는 분들이 있어요. そしてその中にはあたかもそういうことを言うと私たちがすぐにでも何かミニストリーをですね預けるようなそういう感覚を持っていらっしゃる方もいます。 근데 우리 교회는 목사님, 사모님을 비롯해서 우리 리더들이 보는 것은 그것이 아니에요. しかし私たちの教会は牧師先生、エッセル先生をはじめリーダーたちが見ている点というのはそこじゃないんです。 그 성도의 마음이에요. その信徒の心なんです。 성장하려는 마음이 있는가를 봐요. 成長する心があるか、ここを見ます。 내가 이미 많은 것을 알고 있다라고 생각하는 사람이 아니라 배울 마음의 자세가 있는가. 私はすでに多くのことを知っているという人ではなくて、これからも成長しよう、学ぼうというそういう姿勢を持った人です。 아멘. 아멘. 그래서 많은 분들이 오셨다가 또 가시는 경우도 많아요. だから 일부분은. そういう部分では多くの方が来て、また多くの方が去っていきます。 정말 안타깝지만 우리 교회는 성장의 모든 것에 초점이 있기 때문에 예수 그리스도의 형상을 닮을 때까지 私たちの教会は成長ということに焦点を置いて、本当にイエス様のその見姿に似るその日まで成長していきたいと思います。 아멘. アメン。 제가 신앙생활하면서 아주 성장할 마음이 없는 그런 썬데이 크리스천 말고 私が信仰生活をしながらもう成長とは全く関係のないそういう、サンデークリスチャン、日曜日だけ教会来るようなクリスチャンを除いて 나름 신앙생활을 열심히 하는데 성장을 못하는 성도들을 볼 때 좀 마음이 안타까울 때가 있어요. 一生懸命自分なりには信仰生活しているけれども成長していないクリスチャンたちを見ると心がすごく悲しくなります。 근데 문제는 이분들도 잘 몰라요, 뭐가 문제인지. でも問題はその方たちも何が問題なのか分かってないんです。 그래서 마음이 늘 안쓰러워요. だからそういうのを見るともどかしくなります。 그래서 기도를 하면서 이런 좀 내용을 전해야겠다라는 생각을 주셔서 전하게 되는데 そして今日のメッセージも祈りながら、こういう内容を伝えなきゃいけないなという思いをくださったので今伝えています。 이 첫 번째 부류는 이런 부류예요. こういう種類の人たちがいるんですね。 난 이미 서 있다. 私はすでに立っている。 난 이미 성장할 대로 성장했다라고 하는 사람은 성장할 수가 없어요. 私はもうかなりもう成長したというふうに思っている人はそれ以上成長することができません。 이런 분들은 믿음의 초기에 때는 열심으로 배웁니다. 배워요, 열심히 배워요. こういう人たちの共通点というのは信仰の初期のところにいた時にはもう一生懸命学びます。 장성한 분량에 이르도록 열심히 도전을 합니다. 満ち満ちた御岳にまで行けるように一生懸命チャレンジをしてそしてやります。 그러다가 직책도 받고 리더도 됩니다. でそのようにして、認められてまたリーダーの座にまで行くんですね。 근데 어느 순간에 스스로 생각을 해요. でもある地点で自らがそう思い始めるんです。 나 이 정도면 많이 잘한 것 같아. このくらいだったら私かなり成長したな。 난 좀 서 있는 것 같아. もう私は立ってるな 라는 착각을 하게 돼요. という勘違いをするんですね。 근데 착각이라고 좋게 얘기하지만 나쁘게 얘기하면 교만이거든요. 勘違いというのは可愛く言ったんですけども、ちゃんとした言い方を言うと高慢でありま 딱 す。 거기서 걸리면 그대로 성장이 멈춰요. その高慢で引っかかってしまうと、 근데 それ以上成長することはできません。 근데 더 큰 문제는 성장을 더 못하는 게 문제가 아니고 이제는 하락 떨어지는 것밖에 없어요. でも問題はそこで成長しなくてとどまるんじゃなくて、もう次は落ちるしかないんですね。 근데 여기서 제가 말씀드리고 싶은 것은 무엇이냐면 이것을 캐치해야 되는데요. でここで私が皆さんに伝えたいことは何かというと、 이런 상황에 머물러 있는 사람들은요, 항상 마음이 번잡해요. でこういう状態にとどまっている人っていうのはいつも心が落ち着きません。 집중이 안 돼요. 集中できていないんです。 말씀을 읽어도 기도를 해도 열심히 뭔가 신앙생활을 하려고 하는데 집중이 안 돼요. 御言葉を読んでも祈っても、そして自分なりには一生懸命信仰生活したいと思っているのに全く集中ができない。 뭐라고 할까? 하나님의 임재로 들어가질 못해요. だから神様の臨在の中に入っていくことができないんです。 그리고 그 원인을 알지 못해요. 왜 그러는지 몰라요, 自 도대체. 分ではその原因がわからないから、なんでこうなんだろう。 내가 금식까지도 하는데 그 처음 가졌던 마음을 못 가지는 거예요. 自分では断食もしているのに、この初めの頃持っていた心を持つことができない。 그 이유를 여러분께 말씀드리겠습니다. その理由を皆さんにお伝えしたいと思います。 사단이 여러분을 흔들고 있는 것이 아니에요. これは悪魔が皆さんを攻撃しているわけではありません。 여러분의 개인적인 영적인 상태가 조금 안 좋아서 그런 게 아니에요. 皆さんの個人的な霊的な状態があまり良くないからでもありません。
하나님께서 여러분을 지금 대적하고 계세요. それは神様が皆さんに敵対しているからなんです。 하나님이 나를 대적하시다니요. 神様が私に敵対するってどういうこと？ 교만한 자는 하나님께서 뭐 하신다라고 했습니까? 傲慢な人は神様がどうされますか？ 대적한다라고 敵 했습니다. 対されると書いてあります。 베드로전서 5장 5절 후반부를 보시면 이런 글이 써 있어요. 第一ペ 여러분 テ 잘 ロ5 아시겠지만 章の5節の後半部分を見ますね。 하나님이 교만한 자를 대적하시되 겸손한 자들은 은혜를 주시느니라. 神は高ぶる者に敵対し、へりくだる者に恵みを与えられるからです。 야고보서 4장 6절에도 하나님이 교만한 자를 물리치시고라고 말씀을 하세요. そのヤコブの4章の6節見ても、神様は 물리치신다. 退ける、高ぶる者を退けると書いてあります。 그러니까 영어로 보면 같은 의미예요. 상대한다, oppose 한다라는 의미가 됩니다. ですから英語で見ると同じ意味になります。退ける。敵対する 그러니까 아직 성장해야 될 길이 아직 멀었는데 본인은 스스로 성장했다라고 얘기를 하니까 まだまだ成長しなきゃいけない、まだまだ先なのに自分はもう立ったというふうに思っているから 그러니까 성장을 못하는 건 물론이고 이제는 떨어지는데 어떻게 떨어지냐 하나님께서 대적하셔서 떨어지는 거예요. もう成長できないのはもちろんのこと、もう今からは落ちていくんですけども、落ちていく時にもなぜ落ちていくか、神様が敵対しているから落ちていくんです。 그래서 뭘 해도 해결이 안 되는 거예요. だからその状況の中では何をしても解決できません。 이것도 해보고 저것도 해봤는데 왜 마음이 자꾸 번잡하지 집중을 못하지? これもやってみてあれもやってみてるのになぜ心がこんなに落ち着きがないんだろう。 이 교만한 마음은요 우리가 해결할 수 있는 일이 하나밖에 없어요. 傲慢な思いっていうのは私たちが解決する道は一つしかないんです。 아까도 보셨던 것처럼 겸손한 자들에게 은혜를 주시느니라. 先ほど見たように謙遜なもの、へりくだったものに恵みを与えられると。 아멘. アメン。 하나님께 완전히 깨지지 않는 이상은 회복할 수가 없어요. 그 번잡한 마음은 そのような 항상 그럴 거예요. 落ち着きがない状況を解決するためには神様の御前で完全に砕かれてへりくだる道しかないんです。 아멘. アメン。 이렇게 고백을 하면 좋겠어요. このような告白をすればいいんです、ね。 하나님 제 마음의 교만을 용서해 주세요. 神様、私の心の中の傲慢を許してください。 저는 아무것도 모르는 사람이었는데 많은 것을 아는 것처럼 행동했습니다. 私は何も知らないのに全部を知っているかのように行っていま 저는 した。 무지한데 엄청 많이 모든 것을 능한 것처럼 행동했습니다. 私は無知なのに全てができるかのように行ってきました。 그리고 정말 중요한 고백은 새로 시작하겠습니다라는 고백이에요. で、一番重要な告白は主よ、新しく出発します。 처음부터 다시 아래서부터 배우겠습니다라는 그 마음이 필요해요. 初めからへりくだった思いからもう一度学びますという告白なんです。 아멘. アメン。 이런 마음의 자세가 없으면 늘 그 상태에 있을 거예요. 늘 안개 속에 갇혀 있는 탈출구를 발견하지 못하는 그런 모습으로 있을 겁니다. このような心がなければいつも霧の中で、そして脱出の道を見つけることができない、そういうもどかしさの中でさまようことになってしまうんです。 자, 두 번째, 교회에서 열심은 하는데 성장하지 못하는 두 번째 부류가 있습니다. 教会で一生懸命やってるけれども成長できない、2番目の種類の人たちは 열심은 많은데 열매가 없는 분들이에요. 一生懸命やってるけれども実を結ばない人たち。 일반 세계와 영적인 세계가 갈라지는 부분이 있습니다. 一般のこの世の中とそして霊的な世界というのが分かれる場所があります。 일반적인 세계는 열심을 내면 무엇이든지 할 수 있어요, 사람은. この世界では一生懸命何かをやれば必ず何かを達成するんですね。 어떤 분야에서 집중해서 거기서 몰두하고 연습하고 훈련하면 그것의 달인이 돼요. ある分野で集中してそこで本当に精神を使って一生懸命やっていけばその分野においてはプロになることができます。 그런데 영적인 세계는요, 열심만 있다고 열매를 맺게 되는 것이 아니에요. しかし霊的な世界は一生懸命やるからといって勝手に実が結ばれる場所ではないんです。 제가 목회자 자로로 태어나서 되게 감사하게도 많은 나라를 다니면서 많은 신자들을 보게 됐어요. 다른 국적의 신자들. 私は牧会者の子供として生まれて、感謝なことにいろんな国の信者たちを見ることになったんです、ね。 그중에선 정말 많은 열심을 가진 신자들을 많이 봤어요. その中では本当に一生懸命信仰生活している信者たちもたくさん見てきました。 특별히 브라질 성도들은 정말 열심히 해요. 特にブラジルの信徒たちは本当に一生懸命なんです。 한 번 기도를 하면요, 3시간, 4시간, 5시간, 6시간씩 그대로 가요.
一度祈り始めると2時間3時間は当たり前で5時間6時間ってそのまま祈り続けるん 왜냐하면 ですね 순수하기 때문에 하나님의 임재로 들어가게 되면 이제 헤어나오질 못하는 거예요. 이게 머리로 하는 기도가 아니에요. なぜなら人が純粋なので神様の恵みを受けるともうそこから出ようとしません。ずっととどまろうとするからです。 그리고 어떤 성도들은 열심히 교회 일에 나와서 돕고 이렇게 봉사하는 분들도 많이 계시고 そしてその中では教会に来て一生懸命奉仕をする人たちもいました。 그 중에는 많은 은사들을 가지신 분들도 계세요. その中にはたくさんの賜物を持っている人もいたんです。 주기적으로 금식 기도하는 분들도 계시고 定期的に断食祈りもして 정말 하나님에 대한 놀라운 열심이 있어요. 정말 그것에 대해서는 와 대단하다라고 생각해요. 神様に対して本当にこの一生懸命なそういう熱心があるんですね。それを見ると本当に素晴らしいなと思いま 그래서 す。 그분들을 보면은 아 참 대단하다. 교회 참 일꾼이다라는 생각이 들어요. でそういう方たちを見ると本当に教会の働き人なんだ、素晴らしい働き手だなと思います。 근데 이게 저에게 미스테리였는데 でも 무엇이냐면 その当時これが私にとってのミステリーだったんですけ 그 ども 열심을 내는 일부분의 사람들 중에는 その一生懸命に信仰生活をして頑張っている人の中の一部分の人は 그렇게 열심히 신앙생활을 하고 있으면서도 교회에 어떤 문제가 생길 때마다 터질 때마다 そのように誰が見ても素晴らしい一生懸命信仰生活しているのに何か教会で問題が起きるたびに 갈등이 생길 때마다 そして教会の中で葛藤が起きるたび 어떤 に 교회의 어려움과 상처가 생길 때마다 教会の中で分裂そして問題が起こるたびに 의도치 않던 의도를 하건 그 문제의 가장 핵심의 자리에 있었다라는 것을 볼 수가 있었어요. その人たちが意図しているかしてないかというのは置いといて必ずその問題の中心人物だったんですね。 이게 저는 도통 풀리지 않는 미스테리였습니다. その当時私はこれは解かれないミステリーでした。 여러분도 그런 경험하셨을 줄 믿어요. 皆さんもそういうことがあるかもしれません。 저렇게 열심으로 신앙생활을 하고 있는데 あんなに一生懸命で熱く信仰生活しているのに 절대 교회를 해야 할 것 같지 않은 분들이 교회를 해야 하는 주인공들이 되는 거예요. 決して教会に害を与えないような人たちが結局は一番教会に害を与えるその主人公になっている。 이게 저에게 미스테리였습니다. これが本当にミステリーだったんです。 그냥 나중에 성장하면서 마가복음 11장을 통하여서 그 미스테리가 풀리게 되었어요. で後で成長しながらこの、マルコの11章を通してですねそのミステリーが解かれ始めました。 마가복음 11장 11절을 보시면 예수님께서 베단이란 지역을 다니세요. マタイの11章の11節を見るとイエス様がベタニアという地域を歩いていかれます。 그리고 한 무화과 나무를 발견하십니다. そして一つのイチジクの木を発見されます。 그리고 그 나무에 열매가 있는가 다가서십니다. でそこ 예수님께서. の木に実が実っているかイエス様が近づいていかれたんですね。 근데 잎사귀 외에는 열매가 없었다는 것을 보세요. でも葉は茂っているのに実がなっていないのをイエス様が見られます。 우리의 자상하신 예수님께서 하지 않으실 행동을 하세요. 거기서. で私たちが想像する優しいイエス様がやらないんじゃないかなってことをイエス様はなさいました。 잎성이는 무성했는데 열매가 없기 때문에 뭐라고 하시냐면 この葉は茂っているのに実が結ばれてないから何と言われた 그 か。 나무를 보고 저주를 하십니다. その木を見て呪われたんです。 다시는 열매를 맺지 못할 거다라고 저주를 하세요. もう二度と実を結ぶことはないと呪われ。 그리고 성경을 보면요. 제자가 그 나무를 보니까 뿌리로부터 마르게 된 것을 보았다라고 기록하고 そ 있습니다. して聖書を見ると弟子たちがその木を見ると根元からもう枯れていたと書いてあります。 중요한 것은 뿌리채 다 말라 있었다라는 것이에요. 죽어 있었다라는 것이에요. だから重要なことはこの根元からこの根がもう死んでいたということなんです。 제가 어디서 이 힌트를 얻게 되었냐면 예수님이 무화과 나무를 멀리서 보시고 私がここでどこでヒントを得たかというとイエス様はイチジクの木を遠くから見られて 또 가까이 가서 보신 것을 통하여서 이 미스테리가 저에게는 풀리게 됐어요. 저 そして 개인적으로. 近くに行って見られたというところで私はミステリーが解かれました。 정말 당연한 이야기인데 제가 알게 된 것은 本当に当然の話なんですけれども 예수님은 잎사귀와 열매를 서로 별개시하여 보셨다라는 사실입니다. イエス様は葉っぱがたくさん生い茂っているという見た目と実を結ぶということはこれは別物として見られたんです。 그런데 문제는 우리 크리스찬들은 잎사귀를 열매로 하나로 생각해서 보통 인식을 해요. でも問題は私たちクリスチャンたちは葉が生い茂っているたくさん茂っているのを見ると
あ、素晴らしいなというふうに身だと勘違いする時があり 근데 ます。 하나님은 별개로 보신다라는 사실입니다. でも 여러분. 神様は身の部分を見られるんですね。 잎사귀는 마치 우리 믿음 생활의 외부적인 보여지는 요소들을 의미합니다. ですからこの生い茂っている葉っぱの部分というのは私たちの信仰生活の見えるこの外見とも言えます。 여러분 다 아시는 것처럼 예배, 기도, 헌금, 봉사, 헌신 다 분명히 없어서는 안 되는 그런 중요한 요소들이에요. もちろん皆さん知っている通りにその礼拝、そして奉仕、また献金、聖書を読むこと、祈ること、これも本当になくてはならない全ての大事なものです。 그리고 잎성이가 무성하다라는 것은 많은 열매를 맺을 수 있는 가능성이 많이 있다라는 거예요. そして葉が生い茂っているということは多くの実を結ぶことができる可能性を秘めているとも言えるんですね。 그런데 중요한 것은요. でも重要なことは 잎사귀가 열매를 대체할 수 없다라는 거예요. たくさんの葉があったとしてもそれによってこの実に見せるごまかすことはできないということです。 한마디로 얘기하자면 아무리 열심히 많아도 열매가 없으면 무의미해지는 것입니다. 一言で言うならばどんなに一生懸命やっていても実を結ばなければそれは無意味になってしまいます。 하나님이 보시기에 별개다라는 거예요. 神様が見た時にはこれは別物なんです。 왜 아냐? なぜかというと 예수님이 저주를 하시잖아요. イエス 열매가 様が 없으니까. この実を結んでないイチジクの木を見て呪われたからです。 자, 그렇다면 이제부터 중요한 요소가 있는데요. ここからが重要な要素が入ってきます。 그러면 열매는 도대체 어떻게 맺느냐가 중요하겠죠. じゃあそしたら実というのはどのようにして結ばれていくのか。 예수님께서 우리에게 가까이 오셔서 우리가 무화과 나무라고 치면 예수님께서 가까이 오셔서 내게 무엇을 보시는가? 私たちがイチジクの木だとしたらイエス様が私たちに近づいてきて私たちから何を望んでおられるのか。 하나님의 말씀에 순종하는가 안 하는가를 통해서 그 열매가 나게 되어 있습니다. 神様の御言葉に従順するかしないかを通して実というものが結ばれていきます。 아멘. アメン。 아주 좋은 예가 되는 말씀이 여러분 잘 아시는 사울상 15장 22절 말씀입니다. 사무엘상 15장 22절 말씀. 第一サムエルの15章の22節。 자, 제가 먼저 읽겠습니다. 사무엘이 가로되 여호와께서 번제와 다른 제사를 그 목소리 순종하는 것을 좋아하심같이 좋아하시겠나이까 순종이 제사보다 낫고 듣는 것이 수양의 기름보다 나으니. するとサムエルは言った。主は主の御声に聞き従うことほどに全焼の生贄やその他の生贄を喜ばれるだろうか。身を聞き従うことは生贄に勝り、耳を傾けることはお羊の脂肪に勝る。 여러분께 각인시켜드리기 위해서 저를 따라하길 바래요. じゃあ私の後について皆さん言ってください。 순종이 제사보다 낫다. 聞き従うことは生贄に勝る。 자, 다시 한번 해주세요. じゃあもう一度やりましょう。聞き従うことは生贄に勝る。 아멘. アメン。 열매를 맺지 못하는 잎사귀는 무가치해진다. そして実がない葉は無価値である。せーの。 세너? 実がない葉は無価値である。 아멘. アメン。 저는 여기서 그 미스테리가 풀렸어요, 저에게는. 私はここでミステリーが解かれたんです。 열심은 있지만 그분들의 삶을 보면은 순종이 없어요. 一生懸命やってるけどもその方たちの生き方を見ると従順がないんです。 잎사귀는 무성한데 열매가 그래서 없어요. だから葉は生い茂っているのに実は結ばれていません。 열매와 성장은 우리가 비례한다라고 봐도 과언이 아닙니다. この実と成長というのはこれは比例すると言えるんです。 성장을 못하면 열매를 못 맺고 열매가 없는 것은 성장하지 못했기 때문이죠. この成長がなければ実を結ぶこともないし、そして実がないということは成長していないこととも言えます。 우리가 성경이 말하는 순종에 대해서 좀 나누길 바래요. この聖書が私たちに教えている従順について皆さんとこの恵みを分かち合いたいと 지금 思い 제 ま 마음에 す。 주시는 게 어떤 마음이냐면 여러분은 나는 순종하고 있는데라는 생각을 가지고 계세요. 今私にくださっている思いの中で何かというと皆さんの中では私は私なりに従順してるんだけどな。 근데 성경이 말하는 순종은 그 수준의 순종이 아니에요. でも 여러분. 聖書が言っている従順というのは皆さんそのレベルの従順じゃないんです。 제가 한 예화를 드리고 싶습니다. 一つの例え話を話します。 전투가 한창인 전쟁터에서 지휘관이 그날의 전투 상황에 대해서 장교들과 함께 평가를 하고 있었어요. 本当に戦争、今熾烈な戦争があるその戦場でその日の
戦争の状況をですね、評価をするために司令官とか長官いろいろ集まりま 그래서 した。 가장 머리 되는 지휘관이 묻습니다. 장교들에게. それで一番上の司令官が長官たちに聞いたんです。 오늘의 전투에서 각자 가장 탁월한 군인이 누구였는지 말해보시오라고 물어봅니다. 今日のこの戦争の中で一番卓越した一番素晴らしかった軍人は誰か皆さん言ってください。 그때 한 장교가 말을 합니다. 一人の長官が言いました。 순간 판단이 빠르고 민첩한 군인 아무개가 오늘 전투에 가장 탁월한 군인이었습니다라고. すごく空気を読むのが早くってそして動きも早いそういう軍人何々さんが今日一番素晴らしかったと思います。 그래서 다른 장교가 또 얘기를 합니다. そしたら他の長官が言ったんですね。 자기 관리를 잘해서 체력이 가장 좋은 컨디션으로 전쟁에 나가서 싸운 그 군인이 가장 뛰어난 군인입니다. 私はこう思います。自己管理をしっかりしていてそして今日も最高のコンディションで戦場で戦った〇〇さんが一番素晴らしかったと思います。 그때 지휘관이 말해요. その時に司令官が言いました。 그대들이 말한 것도 다 맞습니다. 皆さんが言ってることも合ってます。 그들도 다 탁월한 군인들이죠. 彼らもまた素晴らしい軍人ですね。 하지만 군인으로서 오늘 전투에 가장 탁월했던 군인은 しかし軍人として今日の戦場で一番素晴らしかった軍人は 최전방에서 적과 싸우고 있다가 이제 칼을 들어서 죽이려고 하는 그 상황인데 この最先端で敵と今熾烈な戦いをして今剣を持ってその敵を切ろうとしている瞬間 순간 퇴각 나팔 소리를 듣고 적을 치지 않고 팔을 내리고 나팔 소리 그대로 후퇴한 군인이 가장 탁월한 군인이었습니다라고 말했어요. その今敵を殺そうとしている瞬間自分の味方の撤退のラッパを聞いてそして殺さずにそのまま撤退命令に従って撤退したその軍人が一番素晴らしかったと司令官が言ったんです。 아멘. アメン。 여러분 이해가 되십니까? どういう意味か分かりますか？ 지휘관의 명령에 절대 복종하는 이 군인이야말로 가장 탁월한 군인입니다라는 것이에요. 司令官の命令に絶対的に従順したこの軍人こそ一番素晴らしい軍人だったという話です。 이 예화야말로 정말 성경적인 순종이 뭐든지 어떤 의미를 하는지 가르쳐 주는 좋은 예가 됩니다. この例え話こそ聖書的な従順が何を意味しているのかを私たちに教えてくれる分かりやすい話と言えるんですね。 정말 하나님께서 우리에게 원하시는 순종은 마치 반사신경과 같아요. この神様が私たちに求めておられるこの絶対的な従順というのはまさに反射神経のようなものです。 어떤 거냐면 내가 살짝 툭 치면은 반사신경으로 움직이잖아요, 몸이. どういうものかというと反射神経というのはパッとやられたら、勝手に動きますね。 하나님의 말씀이 떨어졌을 때 반사적으로 반응하는 것이 진짜 성경적인 순종이에요, それは 여러분. 神様の御言葉が自分に落ちてきた時にそれを反射的に従順するのがこれが聖書が教えている従順なんです。 우리가 보통 순종을 얘기하면 이런 순종을 생각해요. 私たちは従順っていうとこういう従順を思い浮かべます。 어쨌든 순종을 했지 않습니까? 라는 생각을 많이 해요. いやいやながらでも最終的には従順したじゃないですか。 비록 시간이 많이 걸렸지만 순종하지 않았습니까? 時間は長くかかったけれども結局は従順しました。 내 생각과 감정이 이입됐지만 그래도 어쨌든 순종하지 않았습니까? 自分の、理解はできなかったしそして感情もついていけないけれどもでも時間かかったけど従順しま 아니 した。 제 말은 내 생각을 조금 그 안에 집어넣고 감정을 집어넣었지만 어쨌든 순종하지 않았습니까? 自分の思いもそして感情もそこにプラスしてでも結局は従順しました。 근데 그게 정말로 순종일까요, 여러분? でも皆さんこれが本物の従順でしょうか？ 성경이 말하는 순종은 내 개인의 생각이나 판단과 상황의 계산에서 합의하에 머리에 합의하에 하는 순종이 아니에요. 聖書が私たちに教えている従順というのは自分の思いそして考え自分の計算を入れてそして合理的に従順しようという従順じゃないんです。 내게 설득력이 있어야지 이해가 돼야지 내 마음이 준비되어 있어야지 하는 순종이 아니에요, 여러분. 自分が説得されたからできるとか自分の心の準備が整った時に従順するこれは皆さん従順ではありません。 제가 할 얘기가 많지만 오늘 시간이 벌써 이렇게 됐네요. もう話したいことはたくさんあるんですけども時間を見るとやめておきます。 근데 정말 순종이 어떤 순종을 우리가 해야 되냐면 다윗과 같은 순종을 해야 돼요. でも従順どういう従順しなきゃいけないかというとダビデのような従順しなきゃいけないんです。 제가 그래서 다윗을 되게 좋아해요. だから私ダビデが大好きなんですね。
아무런 이유 없이 자기를 죽이려고 따라다니는 사울이 있습니다. 何の理由もなく自分を殺そうと追ってくるサウルがいます。 그런데 사울을 죽일 수 있는 절호의 기회가 2번이 나와요. でもサウルを殺すことができるこの絶好のチャンスが2度もやってきたんです。 근데 이 기회가 너무 그럴싸해가지고 이것은 하나님께서 나에게 허락하신 기회야. でもうあまりにも素晴らしいチャンスですから誰が見ても神様が与えてくださった機会だと思うんですね。 야, 이거는 하나님의 선물이니까 내가 그대로 그냥 한 번에 찔러면 돼. 라고 생각할 수 있잖아요. わあ神様がこの絶好のチャンスプレゼントをやってくださったんだだからもう一発で殺してやろうって思うかもしれません。 그런데 다윗이 사울을 건드리지 않잖아요. 머리끝 하나 상하게 하지 않잖아요. しかしダビデはサウルの髪一本切り取ることもなかったんですね。 여러분 왜라고 생각하세요? 皆さんなんでだと思いますか？ 다윗이 마음이 좋아서? ダビデが優しいからでしょうか？ 순진해서? 純粋だからでしょうか？ 사무엘상 24장 6절을 보시면 다윗의 그 중심적인 생각이 나와 있어요. この第一サムエル24章の6節を見るとダビデの中心の部分が出てきます。 자기 사람들에게 이르되 내가 손을 들어 여호와의 기름 부음을 받는 내 주를 치는 것은 여호와께서 금하시는 것이니 그는 여호와의 기름 부음을 받은 자가 됨이니라 하고. 彼は部下に言った。私が主に逆らって主に油注がれた方、私の主君に対してそのようなことをして手を下すなど主の前に絶対にできないことだ。彼は主に油注がれた方だから。 아멘. アメン。 여러분 그 마음의 중심이 보이세요? 皆さんダビデの心を見えますか？ 여호와께서 금하시는 것이기 때문에 내가 하지 않는다라는 것이에요. 主に逆らうことだからやらないということなんです。 이것은 반사적인 행동이에요. 죽일 수 있는데 죽이지 않는 거예요. これは反射的な従順なん行動なんですね。殺せるのに殺さない。 얼마나 제거해야 될 이유가 많겠습니까? 머릿속에 한가득일 거예요. もう除去しなきゃいけない、取り除かなきゃいけない感情というのが一つ二つじゃなくていっぱいあったと思います。 내가 안 죽이면 내가 죽이니까. 自分が殺さなきゃ自分が殺されてしまう。 하나님께서 주신 찬스라고 생각할 수 있으니까. 神様が与えてくださったチャンスだっても思える。 하나님의 제사장들을 함부로 말살시킨 그런 독재자 광인이니까 얼마든지 죽일 만한 이유가 많아요. そして神の人をもう自分勝手な理由で虐殺したそのサウルですからいくらでも殺すような理由というのはいっぱい出てくるんです。 그런데 다윗은 생각을 하지 않아요. 이유에 대해서 생각을 하지 않아요. でもダビデは理由とか自分の考えというのを持ってないんですね。 다윗이 보는 것은 하나님께서 어떻게 생각하시느냐. ダビデが今ただ見ているのは神様はどう思われるか。 하나님의 말씀에는 어떻게 기록되어 있느냐를 보는 거예요. 神様の御言葉にはどのように書かれているかこれを見ていたんです。 이것이 성경이 말하는 순종입니다, 여러분. 皆さんこれが聖書が言っている従順なんです。 자기 생각을 집어넣는 순종, 99%의 순종 같잖아요. 自分の考えとか計算をちょっと入れる従順、そして 99% の従順、それでも従順でしょと。 그 순종을 닮은 사람이 누군지 알아요? 사울이에요. でその従順に似た人皆さん分かりますか？サウルなんです。 이해하시겠죠? どういう意味か分かりますね。 성경이 말하는 순종이 어떤 순종인가를. 聖書が教えている従順がどういう従順なのか。 제가 마지막 얘기를 하고 끝내고 싶은데 まあ、最後の話をしてどうも終わりたいなと思います。 제가 문득 상상하다가 혼자 웃어버렸어요. でこれを想像しながら自分で笑いました。 어떤 상상이었냐면 우리가 만약에 다 에덴 동산으로 갔어요. じゃあ 이사를 했어요. どういう想像か皆さんも想像してみてください。私たちが今みんなでエデンの園に引っ越したとしましょう。 그리고 하나님이 우리에게 다시 한번 선악과를 먹으면 너는 죽어라고 얘기를 했어요. 경고를 했어요. 神様が改めてあなたは善悪の知識の木の実を取って食べたら必ず死ぬと警告をしてくれたんです。 그리고 조금 시간이 지났습니다. 少し時が流れて 에덴 동산의 삶이 익숙해졌어요, 이제는. 皆さんもエデンの園の生活が慣れてきました。 근데 역시 뱀은 뱀이기 때문에 でもやっぱりやることは蛇ですから 뱀의 모습으로 오지 않죠. 蛇の 아니까. 姿ではやってきません。頭いいですからね。 어떻게 왔겠어요? どのような姿で来たでしょうか。 성경의 기록처럼 광명한 천사의 모습으로 딱 나타났어요, 聖 우리에게. 書に書いてあるように光の御使いのような天使の姿で私たちの前に現れました。 그리고 우리에게 계시를 주는 것처럼 말하기 시작합니다. そして私たちに神からの啓示を与えるかのように話し始めました。 여기서 베드로를 읽지 마시고 내 이름을 부른다라고 생각하시고 한번 읽길 바래요. 今からの箇所をペテロと言わずに自分の名前を呼ぶかのように皆さん読んでみてください。 사도행전 10장 13절에서 15절이에요. 使徒の10章の13節から15節。 또 소리가 있으되 베드로야 일어나 잡아 먹으라 하거늘 そして彼にペテロさあほふって食べなさいという声が聞こえた。 아무개야 먹어라. 何々
食べなさい。 베드로가 가로되 주여 그럴 수 없나이다. 속되고 깨끗지 아니한 물건을 내가 언제든지 먹지 아니하였삼나이다 한데 しかしペテロは言った。主よ、それはできません。私はまだ一度も清くないものや汚れたものを食べたことがありません。 한 번은 딱 방어를 했어요. 一度は拒みましたね。 또 두 번째 소리 있으되 하나님께서 깨끗게 하신 것을 네가 속되다 하지 말라 하더라. すると再び声があって彼にこう言った。神が清めたものを清くないと言ってはならない。 무려 3번이나 이런 얘기를 지속한다라고 생각해봐요. 광명한 천사가 여러분에게 와서. 光の御使いがやってきて3度もこのようなやり取りをしたとしてみましょう。 제 생각컨대요. 私は思うんですね。 그리스도의 장성한 분량에 이른 철저한 순종을 하지 않는 사람이라면요. キリストの満ち満ちた御丈にまで達しているこの聖書が言っている絶対的な従順をしていない人ならば 그 동산에 만약에 들어간다 할지라도 다 쫓겨나게 될 것입니다. このエデンの園にもう一度入れたとしてもみんな追い出されることになると思います。 생각을 하기 시작하면요. 먹게 되어 있어요, 사람은. 人は考え始めると食べるようになっているからです。 여러분 잘 아시잖아요. 여러분의 마음을, 생각을. 皆さんも皆さんの心の状態、思いというのをよく知っていると思います。 상상하게 되면 자꾸 끌어올라요. 막. 想像し始めるとどんどんやってくるんです、ね。 점점 순종하기가 어려워요. 합리화시켜요. 정당화시켜요. 自分の中で合理化させていくからさらに従順するのが難しくなっていきます。 아멘. アメン。 할 얘기가 많은데요. 네. ま 자, だまだたく 우리가 さんあるんですけども 순종이 어렵지만 우리가 무엇을 보길 바라냐면 従順というのが難しいけれども私たちが何を見なきゃいけないかというと 여러분 절대 쉽다라고 얘기하는 게 아니에요. 정말 힘들어요. 내 자신을 쳐야 되기 때문에. 皆さん今こう話してるからといってこれは簡単だからやりましょうっていうことではなくて本当にこれ難しいことなんです。 근데 우리가 그 뒤에 있을 기쁨을 생각하고 순종을 선택해야 돼요. でも私たちはこの絶対的な従順の後ろで待っている素晴らしい喜びがあるからだからそれを見て私たちは従順していかなきゃいけないんです。 그 뒤에 것이 무엇이 있는가 그 비결을 아는 사람은 순종할 수 있어요. その後ろに何があるかそれ秘訣を知っている人は従順することができるようになります。 히브리서 12장 2절 보고 마치겠습니다. ヘブルの12章の2節を見て終わりたいと思います。 믿음의 주여 또 온전케 하시는 이인 예수를 바라보자. 저는 그 앞에 있는 즐거움을 위하여 십자가를 참으사 부끄러움을 개의치 아니하시더니 하나님 보좌 우편에 앉으셨느니라. 信仰の創始者であり完成者であるイエスから目を離さないでいなさい。イエスはご自分の前に置かれた喜びのゆえに恥ずかしみをものともせずに十字架を忍び神の御座の右に着座されました。 그 앞에 있을 기쁨을 보고 순종하신 거예요, 예수님은. その前にある喜びを見て従順することができます。 아멘. アメン。 내가 이 순종을 함으로써 앞에 있을 가족이 구원되는 역사를 보길 원하십니까? 皆さん私たちが今従順することによって今前で待っている家族の救いその喜びを感じたいと思いますか？ 앞에 있을 관계 회복에 대해서 그것을 보고 순종하시길 바래요. その前に待っている関係の回復これを見て今従順を選びましょう。 묶여 있었던 모든 죄에서 해방되는 그 모습을 바라보면서 순종하길 바래요. 今まで縛られていた罪に縛られていたその姿が全て解放されて自由になる姿を見ながら今従順するんです。 그리스도의 형상에까지 순종하는 저와 여러분이 되시기를 예수 그리스도의 이름으로 축복합니다. キリストの満ち満ちた御丈に達するまで従順する私たちになるように主の皆で祝福いたします。 아멘. 우리 같이 アーメン 기도하시겠습니다. お祈りします。